กลม ย่านขนมยายกลม โอ้โห สวยมากเลยค่ะ ขนมปังธัญพืชของเรา ยายกลม ยายกลม ของเจ้ายายกลม กรอบ กรอบ ร้อน พี่จอน พี่จอน บอกพี่จอนว่าไปเอาขนมปังออกจากเตาก่อนนี่ บอกพี่จอน เปิดพี่จอนถิ่มไว้ได้เดี๋ยวนี้นะ ดูสิคะ สวยมากเลยค่ะ หอมมาก เราทำเยอะวันนี้ เราจะเผื่อเพื่อนบ้านเราด้วย เราจะเผื่อเพื่อนบ้านแล้วก็เผื่อคุณครูของน้องด้วยค่ะ เดี๋ยวก็จะใส่ห่อ ข้าวจี่เฮาก็เสร็จแล้วเด้อค่ะเด้อ ข้าวจี่ หอมคักยายกลม อุ้ย นี่ของยายกลมเด้อเด้อ นี่ของยายกลม มื้อนี้เฮาเฮ็ดหลายอันจักหน่อยจ้ะ เฮาก็สิเผื่อเพื่อนบ้านของเฮา เฮาก็สิ อุ้ย อุ้ย หอม ชอบไหมคะ ชอบค่ะ ชอบค่ะ อุ้ย ร้อนมากเลย อันนี้เป็นขนมปังธัญพืชจ้ะ อันนี้คือเหตุผลหนึ่งที่สาวจันอยากให้เพื่อนๆ ทุกคนที่มีเตาอบเฮ็ดขนมปังกินเด้อค่ะเด้อ มันก็สิได้กินสดๆ แซ่บๆ จังซี่ล่ะ เฮาอยากใส่ธัญพืชอันใดเฮาก็ใส่ได้เนาะค่ะเนาะ อันนี้ก็ฮ้อนๆ อยู่ค่ะ เฮาเฮ็ดแบ่งปันให้เพื่อนบ้านจ้ะ มื้อนี้สิเดไปให้ข้างนี้ ข้างฮั้วข้างนี้ กับเฮ็ดให้อันคุณครูของน้องเพิ่นสิเอาอันของขวัญมาให้ลูกหลาน เฮาก็เลยตอบแทนคุณครูด้วยการเฮ็ดขนมปังโฮมเมดอย่างสวยงามให้คุณครูค่ะ นี่จังสิเบิ่ง สาวจันเปรียบเทียบให้เบิ่ง เห็นบ่ มันก็สิมีอันนี้ แล้วก็มีก้อนอันนี้ แล้วก็สิมีตามรูปแบบที่เฮาเฮ็ด แล้วก็มีก้อนนี้ เออ ประมาณนี้ล่ะ กรอบนอกนุ่มใน ธัญพืชหอมๆ ค่ะ เจอกันคลิปหน้าเด้อค่ะเด้อ เจอกันคลิปหน้าเด้อค่ะเด้อ เจอกันคลิปหน้า เจอกันคลิปหน้า ฮ้อน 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 ฮ้อน